దగ్గు మందు, కాఫ్ సిరప్ కూడా మీ పిల్లలను చంపేస్తుందని మీకు తెలుసా? ఎస్, ఇది నిజం. ఈ విషయం మీకు తెలియకపోతే వెంటనే ఈ వీడియో చూడండి. లాస్ట్ వరకు స్కిప్ చేయకుండా ఈ వీడియో చూడండి. ముఖ్యంగా గత నెల రోజుల నుంచి మనం టీవీ న్యూస్ ఛానల్లో కానీ లేకపోతే న్యూస్ పేపర్లో కానీ ఎక్కువగా మాట్లాడే పదం కాఫ్ సిరప్ అంటే దగ్గు మందు. ముఖ్యంగా పిల్లల్లో వాడే దగ్గు మందు వలన గత నెల అంటే సెప్టెంబర్లో మధ్యప్రదేశ్లోని చింద్వారా జిల్లాలో 11 మంది పిల్లలు చనిపోయారు. ఆ దగ్గుమందు పేరు ఏంటంటే కోల్డ్ డ్రిఫ్. ఈ దగ్గుమందులో 48% డైఇథిలిన్ గ్లైకాల్. ఆ మందు వాడటం వల్ల వాంతులు విరేచనాలు అవ్వడం, దాని ద్వారా అలసిపోవడం, తద్వారా మూత్రం అనేది తగ్గిపోవడం, యూరిన్ అమౌంట్ తగ్గిపోయి కొంతసేపటి తర్వాత యూరిన్ కంప్లీట్గా రాకపోవడం, దానివల్ల మూత్రపిండాలు దెబ్బతిని కంప్లీట్గా మనిషి చనిపోవడం అనేది జరిగింది. ఈ చనిపోయిన వారిలో ముఖ్యంగా 2 నుంచి 5 సంవత్సరాల పిల్లలే ఎక్కువ మంది ఉన్నారు. సో వెంటనే ఎవరు పడితే వారు ఈ మందును ఉపయోగించకూడదు. ముఖ్యంగా ఈ మరణాలు సంభవించిన తర్వాత రాజస్థాన్లో కానీ, మధ్యప్రదేశ్లో, ఆంధ్రప్రదేశ్, తెలంగాణ ఇంకా ఇతర రాష్ట్రాలలో ఈ మందును బ్యాన్ చేయడం జరిగింది. సో తల్లిదండ్రులందరూ తప్పక తీసుకోవాల్సిన జాగ్రత్తలు ఏంటంటే, ముఖ్యంగా ఇంట్లో ఎవరికైనా పిల్లలకు దగ్గు వస్తే వెంటనే డాక్టర్ దగ్గరికి సంప్రదించండి. అంతేగాని ఇంట్లో ఏదో ఒక మందు ఉంది కదా అని చెప్పి దాని బ్యాచ్ ఏంటి, లేకపోతే అది డేట్ అయిపోయిందా, ఎక్స్పైరీ డేట్ అయిపోయిందా లేదా అని చూడకుండా ఆ దగ్గు మందు మాత్రం ఇవ్వకండి. ఏదైనా దగ్గు మందు ఇచ్చిన వెంటనే వాంతులు కానీ, విరేచనాలు కానీ, లేకపోతే యూరిన్ తగ్గిపోవడము ఇలాంటి ప్రాబ్లమ్స్ వస్తే వెంటనే డాక్టర్ దగ్గరికి వెళ్ళి సంప్రదించండి.